এখন করি কপাল পুড়া ইগুইন্তে বৈশাখরে ডাক আরম্ভ করইন 3-4 মাস আগতো। এটা বৈশাখ আন টাইমে শুভ আরম্ভ করি দিছে। মুসলমানর গাইন্তে বৈশাখ ডাকিয়া আগুয়া ইয়াত লাগি যায়, অখন তারাও টেকছইন আন টাইমে তুফান ছাড়া লাগে। অখন পাত্তর মারা, ভাঙ্গার আর টাইম নাই বাবা, যে সাইজ আছে ওলাউ সাইজ। বৈশাখ মাস আইলে দেখইন জানো, আমরার দেশর কিছু বাচ্চাইন বার অই যায়। রোডো বার অইয়া মিছিল আরম্ভ করিলা, কিতা? মঙ্গল শুভযাত্রা, এসো হে বৈশাখ। আমি কই, এ কপাল পুড়া, তুই ডাকলে বৈশাখ আইবা, নাইলে আইতো নায় নি বৈশাখ? মাতইন না কেনে? বৈশাখরে ডাকলে আইবা, নাইলে আইতো নায়। একজন মুরব্বী সাক্ষী দেউক্কা, বৈশাখরে ডাকিয়া আনছইন নি অতীতে? বৈশাখরে ডাকিয়া আনছইন? আপনারার বাপ চাচায় ডাকছলা নি বৈশাখরে? বলে, "ও বৈশাখ, আইও।" এখন করি কপাল পুড়া ইগুইন্তে বৈশাখরে ডাক আরম্ভ করইন 3-4 মাস আগতো। এটা বৈশাখ আন টাইমে শুভ আরম্ভ করি দিছে। ছাতক গেছলাম আইজ 2-3 বছর আগে। মুরব্বী আইয়া ওয়াজো উঠিয়া কইলা, "হুজুর, একজরা দোয়া করইন জানো, হিলে আমরার ধান উন্নের কি।" বলে, "কিতা কইন?" বলে, "জি অয় হুজুর, হেদিন হিল দিছে আধা কেজি, 3 পাওয়া, 1.5 কেজি ওজন।" আমি তো ইতা বিজালা মাত হুনিয়ারলে বিজালা আমি মাতে। কইলাম, "চাচা, বেজার অইন না জানো, আগে ফিরিস্তা অকল ফ্রি আছলা, সারা বছর পাত্তর ভাঙ্গার টাইম পাইতা নি, ঠান্ডা ভাঙ্গিতা। এখন আমরার দেশর মুসলমানর গাইন্তে বৈশাখ ডাকিয়া আগুয়া ইয়াত লাগি যায়, অখন তারাও টেকছইন আন টাইমে তুফান ছাড়া লাগে। অখন পাত্তর মারা, ভাঙ্গার আর টাইম নাই বাবা, যে সাইজ আছে ওলাউ সাইজ।" ওই সাইজ তো। জাল বাছাইতা কিলা কও, বৈশাখরে ডাকে কপাল পুড়ায়। কয়, "ও বৈশাখ, আইও।" বুকুত লেখিয়া আটে, কয়, "এসো হে বৈশাখ, বারে বারে ফিরে ফিরে।" এ বৈতল, বৈশাখ সারা জীবন আইবো, আমি দুনিয়াত থাকমু কি না, অখান অইলো সন্দেহ। দুনিয়া যতদিন আছে বৈশাখ আইবো নি না আইতো না? সারা জীবনে শুক্রবার আইবো নি না আইতো না? প্রত্যেক সপ্তাহে শুক্রবার ঘুরি ঘুরি আইবো নি? আমি থাকমু নি না চিন্তা আছে। অখন যদি এক জোয়ানে ডাক আরম্ভ করে, "ও শুক্রবার আইও, ও শুক্রবার আইও।" ইতা কিতা আঁশ মুরুগ পাইছে বলে, "তই, তই, তই, আইও রে, আঁশ, আইও রে, আইও।" খাওয়াত আইতো নি? মুসলমানর বাচ্চা ইতা দিবস পালন করা উচিত অইবো নি কউক্কা? শুনা ভাই, এ নজরে কওয়া উচিত অইবো নি? এর মাঝে যদি বালাতা দিয়া ডাকতো, তে মাতলাম না অনে। কুত্তা, বিলাই, হিয়াল, কুকুর, ফেসা, টলা, অগুইন্তর ছবি বুকুত লাগাইয়া, এর মাঝে কুলা, দুসইন, খাখরাইন, ডালা, অতা ডুল, ডফকি, অতা লইয়া রোডো মিছিলে বার অইয়া কয়, অতার উছিলায় বুঝিল, আল্লায় বুঝিল তারে মঙ্গল দিতা। নাউজুবিল্লাহ কইতা নানি? এই জমিনর মাঝে শ্রেষ্ঠ জাতি অইলো মানুষ, আর মানুষর উছিলায় আল্লায় জমিনটারে টিকাইয়া রাখছে। সমস্ত মখলুকাত আল্লার জমিনর রিজেক পান মানুষর উছিলায়। জুরে কইন সুবহানাল্লাহ। একজন ইমানদারর উছিলায় আল্লায় জমিনরে টিকাইয়া রাখে। একজন ইমানদার যখন দুনিয়াত থাকতো নায়, জমিন ধ্বংস অইযিবো। তে বুঝা যায় না নি, একজন ইমানদার মানুষর কারণে আল্লায় জমিনর সবটা প্রাণীরে বাঁচাইয়া রাখছে? মাতইন না রে বাঁচাও। তে মানষরে আল্লায় দিলে রিজেক দিতা আল্লায়। ই কুত্তা বিলাইয়া টলা হিয়াল, ইতা লইয়া মিছিল দিয়া, ইতায় মঙ্গল কিতা ইতো মরে? ই আরো অমঙ্গলে লগ ধরবো না নি? এটা একটু খেয়াল করি চলইন জানো। মুসলমানর বাচ্চাইন্তর এক দিবস অইলো পবিত্র রজব মাস। কেনে? বলে, নবীজিয়ে ফরমাইছইন, রজব অইলো আল্লার মাস। সুবহানাল্লাহ। রজব কার মাস? রজব আল্লার মাস। এতে বাকি 11 মাস কিতা রাখালগঞ্জর মানষে বানাইছইন তো? ও মা গো, মাতইন না দেখি। বাকি 11 মাস কিতা আপনারা বানাইছইন নি? হাওয়া 11 মাস আল্লার দেওয়া মাস। কিন্তু কেনে কইলা? এর পিছনে একটা রহস্য আছে। রহস্যটা অইলো, এই পৃথিবীর জমিনো আল্লায় যত পয়গাম্বর পাঠাইছইন, সমস্ত পয়গাম্বর অকলরে আল্লায় শ্রেষ্ঠ বানাইয়া পাঠাইছইন। সুবহানাল্লাহ। দুনিয়ার মানুষ অকলর মাঝে শ্রেষ্ঠ কেরা? নবী রসুল অকল। জবান খুলিয়া কউক্কা, দুনিয়ার মানুষর মাঝে সর্বোত্তম কারা? নবী রসুল অকল শ্রেষ্ঠ। আর বার সমস্ত নবী রসুল অকলর উপরে মানব জাতি নায়, কেবল সৃষ্টি জগতর সব কিছুর উপরে আল্লায় মান মর্যাদা শ্রেষ্ঠত্ব দান করছইন মুহাম্মাদুর রাসূলুল্লাহ। ই নবী অইলা সর্বশ্রেষ্ঠ। জবান খুলিয়া কউক্কা, ই নবী কিতা? সর্বশ্রেষ্ঠ। আর ই নবী সহ সমস্ত পয়গাম্বর অকলরে আল্লায় দুনিয়াত যত বন্দারে ইজ্জত দিতে চাইছইন, সব মানুষরে আল্লায় পরীক্ষা করাইছইন। কিতা দেওয়াইছইন? জুরে মাতউক্কা, কিতা? পরীক্ষার উছিলায় মান বাড়ে। পরীক্ষার কারণে কিতা বাড়ে? মান বাড়ে। দেখইন যান পরীক্ষা করিয়া। একটা বাচ্চারে আপনে 1 বছর কষ্ট করি, 10 বছর কষ্ট করি মেট্রিক পরীক্ষা দেওয়াইবা, তখন ই বাচ্চাগু যদি পাস করে, তাইলে তার উছিলায় স্কুলরও মান বাড়ে, পরিবারর মানষরও মান বাড়ে, তার তো আর মান বাড়েউ। বড় তিতা মাত আইবো রে বইন, আঙ্গাজ করইন যেন। মুসলমানর উয়ার দিবস আছে না নাই? লে কিতা? লে মুসলমানর উয়ার দিবস অইলো হ্যাপি বার্থডে। মুসলমানর উয়ার দিবস অইলো ভ্যালেন্টাইন্স ডে। মুসলমানর উয়ার দিবস অইলো 31st night. অতা নি? জবান খুলিয়া মাতউক্কা, অতা নি? অউ যেরা খাড়া আছইন জানি না, এরা মনে কয় হমুকা। আল্লাহ, যে ভাইয়াইন খাড়া আছইন, এরারে বইবার তৌফিক দেও। আর যদি সুযোগ পাওয়ার বাদেও বইন না, তে সারা জীবন অতারে উবাত রাখিও। কিতা কইতায় দি? জান্নাতি মাহফিলো আইলে জান্নাতো যাইবার আশা থাকবো। কউক্কা আমিন। সম্মানিত হাজিরিন, ই রজব মাসো মুসলমানর দিবস আছে নি না নাই? এ যুবক ভাইয়াইন, একটু জবান খুলিয়া কও, ভ্যালেন্টাইন্স ডে, ভালোবাসা দিবস, মুসলমানর বাচ্চার দিবস নি? ইগু কিতার দিবস? লে কুত্তা বিলাইর ছাওয়াইন্তর দিবস। এক জরা চিন্তা করিয়া কইন না, জবান খুলিয়া, একেবারে দিল খুলিয়া আল্লারে খুশি করার লাগি কও, কিতার দিবস? মুসলমানর বাচ্চার দিবস নায়। মুসলমানর বাচ্চায় ভালোবাসা দিবস আরবার কিতা করবো? মুসলমানর বাচ্চা তো আল্লাযীনা আমানু আশাদ্দু হুব্বাল লিল্লাহ। আল্লার জমিনো যদি মুসলমানে আল্লার গুলামে ভালোবাসে, তে কারে ভালোবাসবো? বড় করি কও, কারে ভালোবাসবো? এর বাদে যদি ভালোবাসতে চায়, তে আমার নবী আছইন, ঠিক কি না? ঠিক না? এর বাদে যদি ভালোবাসতে চায়, তে মা বাপ আছইন। এর বাদে যদি ভালোবাসতে চায়, তে বিবি বাচ্চা আছইন, বউরে ভালোবাসো। হউ বাদো মাইয়া কুত্তা কুত্তির লাখান রোডো বার অইয়া একগে আরগুরে ফুল দিয়া কইতো নি, "I love you, ভালোবাসা দিবস, তুমারে আইজকে কুন্টে একটা মারতাম আইছি।" তা মুসলমানর পুরা দিবস নি? ইটা মনো রাখইন জানো। নবীজিয়ে ফরমাইছইন, যে জাতি যে জাতির সাদৃশ্য বহন করে, যে জাতি যে জাতির লগে অনুসরণ করে, এই জাতির লগে কিয়ামতর দিন তারে উঠাই লইবো। মাত বুঝরা নি? আল মারউ মাআ মান আহাব্বা, যাইন যার লগে মহব্বত করবা, যেইন যের লগে মহব্বত করবা, যাইন যার আদর্শরে লালন করবা, যেইন যে নেতার লগ ধরবা, কিয়ামতর দিন আল্লায় তান লগে তানরে উঠাইলো। মাত বুঝাইতে পারছি নি? এর দায় মহব্বত, মহব্বত, ভালোবাসা, ভালোবাসা, কার লগে করমু? আল্লাহ, আল্লার রসুলর লগে। জুরে কউক্কা, কার লগে? আমার মনো থাকে জানো, আমার নবীর লগর ভালোবাসা বেকার যাইবো গি নি? অউ যে আপনারা বইছইন, বিশ্বাস রাখইন জানো, আমরার আমলনামা নবীজির গেছে পৌঁছাই লইবো। আমরার আমলনামা নবীর গেছে পৌঁছাই লইবো, নবীয়ে দেখিয়া খুশি অইবা। আইজ 1500 বছর বাদে, আইজ 1500 বছর বাদে আমার উম্মতে আমি নবীর শানে মুস্তফার মাত। আফসুস, ইসলামের এই দুর্দিনো উম্মতে মুহাম্মদী কুন পথে রওয়ানা অইছে রে ভাই? আফসুস লাগে, আইজ মুসলমানর বাচ্চায় দিবস তুকাইয়া পায় না, কাফির মুশরিকর বাচ্চাইন্তর দিবস পালন করে। নাউজুবিল্লাহ। বৈশাখ মাস আইলে দেখইন জানো, আমরার দেশর কিছু বাচ্চাইন বার অই যায়, রোডো বার অইয়া মিছিল আরম্ভ করিলা। কিতা? মঙ্গল শুভ যাত্রা, এসো হে বৈশাখ। আমি কই, এ কপাল পুড়া, তুই ডাকলে বৈশাখ আইবার, নাইলে আইতো নায় নি বৈশাখ? মাতইন না কেনে? বৈশাখরে ডাকলে আইবার, নাইলে আইতো নায়। একজন মুরব্বী সাক্ষী দেউক্কা, বৈশাখরে ডাকিয়া আনছইন নি অতীতে? বৈশাখরে ডাকিয়া আনছইন? আপনারার বাপ চাচায় ডাকছলা নি বৈশাখরে? বুলে, "ও বৈশাখ, আইও।" এখন করি কপাল পুড়া ইগুনতে বৈশাখরে ডাক আরম্ভ করইন 3-4 মাস আগতো। এটা বৈশাখ আন টাইমে চুব আরম্ভ করি দিছে। ছাতক গেছলাম আইজ তনে 2-3 বছর আগে। মুরব্বী আইয়া ওয়াজো উঠিয়া কইলা, "হুজুর, একজরা দোয়া করইন জানো, হিলে আমরার ধান উন্নের কি।" বুলে, "কিতা কইন?" বুলে, "জি অয় হুজুর, হেদিন হিল দিছে আধা কেজি, 3 পাওয়া 1.5 কেজি ওজন। আমি তো ইতা বিজালা মাত হুনিয়ারলে বিজালামি মাতে। কইলাম, "চাচা, বেজার অইন না জানো, আগে ফিরিস্তা অকল ফ্রি আছলা, সারা বছর পাত্তর ভাঙ্গার টাইম পাইতা নি, ঠান্ডা ভাঙ্গিতা। এখন আমরার দেশর মুসলমানর গাইন্তে বৈশাখ ডাকিয়া আগুয়া ইয়াত লাগি যায়, এখন তারাও ঠেকছইন আন টাইমে তুফান ছাড়া লাগে। এখন পাত্তর মারা ভাঙ্গার আর টাইম নাই বাবা, যে সাইজ আছে ওলাউ সাইজ।"